네, 주말에 오늘 비바람 불며 궂은 날씨가 이어졌는데요. 내일까지는 바람이 전국적으로 강하게 불어서 안전사고에 주의하셔야겠습니다. 한편 비는 밤 사이에 대부분 그쳐 내일은 대부분 지역에 소강 상태를 보일 때가 많겠지만 모레까지는 비가 내렸다 그치기를 반복하겠습니다. 일단 내일까지는 제주와 남해안에 최고 60, 그밖에 전국에 최고 40mm의 비가 더 내리겠고 늦은 밤부터는 일부 중부지방에 눈이 오는 곳도 있겠습니다. 특히 내일 새벽에 강원 산지에는 최고 8cm의 많은 눈이 예상돼 대설특보가 내려질 수 있겠습니다. 내일은 날도 많이 쌀쌀하겠습니다. 서울 아침 기온이 2도, 낮 기온 9도로 오늘보다 10도 넘게 떨어지겠고요. 강원 산지에는 한파특보도 내려졌습니다. 내일 충청 이남을 중심으로 황사도 나타나겠습니다. 다음 주 초반까지는 날이 많이 쌀쌀하겠습니다. 날씨였습니다.